นี้โผล่มาที่ช่องยายลุน แต่ว่าก็ยังเป็นถ้อยคำที่ไม่เข้าข้อกฎหมายหมิ่นประมาทอีกนะคะ แต่วันนี้ค่ะ สนใจเม้นต์มาที่ช่องยูทูบของยายเพชรพี่ฝ้ายนะคะ เป็นคำพูดที่เข้าข้อกฎหมายเต็มๆ วันนี้ไม่หลุดนะคะ เราก็แคปแล้วก็ส่งทนายทันที เกิดอิหยังขึ้นกับหมู่บ้านศรีวิไล มาคอมเมนต์แบบบ่จริงใจ เข้าข้อกฎหมายจนได้ แม่เพิ่งสั่งแจ้งความทันที เคสนี้เป็นเคสตัวอย่าง หลายคนต้องระมัดระวังเอาไว้ให้ดีก็แล้วกัน เจ้าจะเป็นรายต่อไปแน่นอน สบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้อีกคลิปหนึ่งก็แล้วกันตอนเช้าๆ ท่านผู้ชมเอ้ย แล้วก็บ่คิดบ่ฝันว่ามันจะเป็นไปแบบนี้ ที่ผ่านมานี่นะ ทั้งพ่อภูทั้งแม่เพิ่ง โดนกระหน่ำต่างๆ นานาเกี่ยวข้องกับลูกสาวธิดาลาวนี่แหละ บางคนก็มาคอมเมนต์นู่นนี่นั่น บางคนก็บอกว่าเป็นหยังคือบ่ปล่อยลูกไปอยู่นำผู้อื่น อยู่นำผู้อื่นมันจะมีโอกาสอนาคตที่ดีกว่าอยู่กับพ่อภูแม่เพิ่ง เพราะว่าอยู่กับพ่อภูแม่เพิ่งมันบ่มีอิหยังดี มันบ่ได้เฮ็ดอิหยัง บ่พาเฮ็ดพาสร้างอิหยัง ต่างๆ นานา โดนกันมาหลายครั้งต่อหลายครั้ง เฮาก็เห็นแต่พ่อภูแม่เพิ่งออกมาเฮ็ดคลิปอธิบาย ออกมาเฮ็ดคลิปตอบโต้กลับเนาะ แต่ความอดทนของคนเฮามันมีความจำกัด มันมีขีดจำกัด บ่ว่าไผก็คือกันเนาะ จนเฮ็ดให้คือว่ามื้อคืนนี่บ่ เห็นแม่เพิ่งออกมาเดือดกลางไลฟ์ และมาแจ้งข่าวป่าวประกาศให้เอฟซี แฟนคลับทั้งลาวและไทยได้ฮู้ว่า ปัจจุบันนี้ทางบ้านศรีวิไลได้แจ้งความ ได้ตัดสินใจยื่นฟ้องร้องบุคคลคนหนึ่ง ซึ่งมาคอมเมนต์ แต่บ่ได้คอมเมนต์อยู่นั่นนะ มาคอมเมนต์สองเทื่อ เทื่อที่หนึ่งคือคอมเมนต์อยู่ช่องยายลุน แต่บ่เข้าข้อกฎหมาย เทื่อที่สองนี่ไปคอมเมนต์อยู่ช่องยายเพชรฟรีไฟร์ ฟรีไฟร์ มันเข้าข้อกฎหมาย และการคอมเมนต์หั่นข้อยก็ยังบ่ทันเห็นเทื่อ แต่ก็คงจะเป็นการคอมเมนต์ที่มันรุนแรง มันดูหมิ่นดูถูก ด้อยค่าผู้อื่น ด้อยค่าบ้านศรีวิไล เฮ็ดให้บ้านศรีวิไลอ่านแล้วฟังแล้วรู้สึกว่า รู้สึกว่ามันมาบังเบียดเสียดสีกันเกินไป จึงเฮ็ดให้แม่เพิ่งกับพ่อภูตัดสินใจยื่นเรื่องเนาะ ฟ้องหรือว่าแจ้งความทางออนไลน์ เฮ็ดมื้อวานนี่แหละ ไปเป็นที่เรียบร้อยแล้วเนาะ อย่าสู่ไปคิดได้ว่าบ้านน้อยๆ บ้านเล็กๆ ว่าเขาจะบ่มีความรู้ทางด้านกฎหมาย ว่าเขาสิบ่กล้าฟ้องร้องเจ้า อยู่ในผืนแผ่นดินไทย บ่ว่าจะเล็กจะน้อยจะใหญ่ มันก็อยู่ภายใต้กฎหมายอันเดียวกัน สามารถฟ้องกันได้ เพราะฉะนั้นเตรียมตัวเอาไว้ให้ดี รายละเอียดเป็นแนวใดให้ไปฟังจากปากแม่เพิ่งสาก่อน ว่ามันเป็นแนวนี้อีหลีแท้บ่ ไปฟังเลย โผล่มาที่ช่องยายลุน แต่ว่าก็ยังเป็นถ้อยคำที่ไม่เข้าข้อกฎหมายหมิ่นประมาทอีกนะคะ แต่วันนี้ค่ะ สนใจเม้นต์มาที่ช่องยูทูบของยายเพชรพี่ฝ้ายนะคะ เป็นคำพูดที่เข้าข้อกฎหมายเต็มๆ วันนี้ไม่หลุดนะคะ เราก็แคปแล้วก็ส่งทนายทันทีเลย ส่งฝ่ายกฎหมายของทีมงานบ้านศรีวิไลทันทีนะคะ อย่าลืมว่าบ้านศรีวิไลนะคะ น้องชายพ่อภูเป็นสารวัตรเนาะ เราก็จะมีนักกฎหมายที่คอยดูแลอยู่นะคะ เราก็ได้มีการปรึกษากันค่ะว่าคำคอมเมนต์นี้ ตอนนี้คอมเมนต์ก็ยังค้างอยู่หน้าไลฟ์อยู่นะคะ เพราะว่าไม่ได้มีใครเข้าคอมเมนต์ต่อเยอะนะคะ ยังเหลืออยู่ เลื่อนดูนะ นะคะ ยังเหลืออยู่ค่ะ แล้วก็เป็นถ้อยคำที่เป็นการดูหมิ่นให้เกิดความเกลียดชังนะคะ เป็นการดูหมิ่นดูถูกเหยียดหยามศักดิ์ศรีความเป็นมนุษย์ ข้างบนน่ะ นะคะ เข้าข้อกฎหมายหมิ่นประมาทโดยการโฆษณานะคะ ผิด พ.ร.บ.คอมพิวเตอร์ ซึ่งคุณอย่าคิดว่าคุณใช้เฟซอวตาร ยูทูบอวตาร แล้วตำรวจไซเบอร์จะตามตัวคุณไม่ได้ เว้นแต่ว่าเจ้าของช่องนั้นเขาจะจริงจังกับการดำเนินคดีหรือเปล่านะคะ ซึ่ง แม่ผึ้งกับพ่อครูก็ปรึกษากันเมื่อสักครู่นะคะว่า เอายังไงดี จะลงบันทึกหรือว่าจะดำเนินคดีนะคะ ทางพ่อครูบอกว่า ถ้าไม่ทำอะไรเลย มันก็จะได้ใจนะคะ ถ้าอย่างนั้นก็พ่อครูบอกว่าดำเนินคดีเลย อภัยได้ในส่วนคนที่รู้ความจริงแล้วกล่าวคำขอโทษ แต่อันนี้คือต่อให้คุณรู้แค่ไหน คุณก็ยังสร้างเรื่องเท็จขึ้นมานะคะ กล่าวหาในช่องทางออนไลน์เพื่อให้เราเกิดความเสียหายนะคะ อย่างเช่น บอกว่าเอาน้องธิดาเนี่ยมาทำมาหากิน หากินนำเด็กน้อยจั่งซี้นะคะ ซึ่งภาพในความเป็นจริงแล้วนะคะ ผู้ที่ติดตามเห็นความเคลื่อนไหวของน้องธิดาค่ะ ก็จะเห็นว่าพ่อครูกับแม่ผึ้งเนี่ย พาน้องมาอยู่ที่นี่ เราซัพพอร์ต เราดูแลน้องแบบไหน แล้วก็ในส่วนของรายได้ของน้อง เราชัดเจนกับน้องอยู่แล้ว แม้แต่มาลัยนะคะ บาทเดียวเขาเอาก็แต่ของลูก ก็ได้ถูกส่งมอบไปที่ สปป.ลาวนะคะ แล้วก็เรื่องของความเป็นอยู่ของน้องธิดาลาว ก็อยู่แบบอิสระเสรีภาพและมีความสุขมากในบ้านศรีวิไล แต่คิดเบิ่งแค่ว่าขนาดพาไปส่งเฮือนยังไห้ คึดฮอดพ่อคึดฮอดแม่ได้บ่ถึง 2-3 มื้อค่ะ ต้องโทรตามหาพ่อหาแม่ให้รีบไปรับทันทีนะคะ แล้วก็กรณีของคุณสมใจนะคะ ตอนนี้ทางทนายของแม่ผึ้งกับพ่อครูนะคะ ได้ร่างคำแจ้งความดำเนินคดีเรียบร้อยแล้ว และกำลังลงบันทึกแจ้งความผ่านทางระบบออนไลน์เรียบร้อยแล้วนะคะ คุณคือผู้โชคดีรายแรกของบ้านศรีวิไลนะคะ ที่โดนแจ้งความหมิ่นประมาทโดยการโฆษณานะคะ ทางช่องยายเพชรที่ฝ่ายนะคะ ก็ต้องขอบคุณเขาค่ะที่ใช้ข้อความรุนแรงนะคะ จนเข้าข้อกฎหมายจนได้ ก็ไม่รู้ว่าเขาได้หนังสือหรือเปล่านะคะ ถึงพิมพ์คำนี้ออกมา เห็นละทุกคน ฟังแล้วบ่ ซึ่งข้อยก็บ่คิดบ่ฝันว่า มันจะมีรายทำอิดโผล่ออกมาแล้ว และข้อยเชื่อว่ามันต้องมีรายต่อไปแน่นอน เพราะว่าคนที่บ่หวังดีเข้ามาคอมเมนต์อยู่บ้านศรีวิไลนี่มันมีหลายเนาะ วงการบันเทิงหรือว่าวงการเพลงวงการหมอลำนี่นะ มันจะเป็นแบบนี้ คนที่กำลังจะดังลุกๆโผล่ๆลุกๆโผล่ๆ มันจะมีพวกเห็บพวกไรเนาะ พวกเปรตพวกหยังมาเกาะบั่นทอนจิตใจ อยู่แบบนี้ตลอดตลอด บ่ว่าจะวงหมอลำใดก็เป็นแบบนี้ทุกครั้งทุกคนที่กำลังจะดัง ถ้าเฮาฝ่าฟันตัวนี้ไปได้ เฮาดังแน่นอน ยอดมาลัย ยอดค่าจ้าง งานรับเชิญ มันจะตามมาติดๆ เนาะ แต่คันถ้าเฮาบ่เฮ็ดอีหยัง มิดไปซื่อๆ กลุ่มคนพวกนี้มันจะได้ใจ มันว่า โอ้ย บ้านศรีวิไลเฮ็ดหยังก็ได้ เฮาสิสร้างคอนเทนต์แนวใดให้เขาก็ได้ เฮาสิปั่นหัวเขาแนวใดก็ได้ เขาบ่กล้าเฮ็ดหยังให้เฮาดอก เนี่ย แล้วผลสุดท้ายนี่ มันสิตกไปอยู่กับศิลปิน ศิลปินจะเป็นคนที่รับเคราะห์ทุกข์อกทุกข์ใจหลายกว่าหมู่ เพราะฉะนั้นการที่พ่อครูแม่เพิ่งเคลื่อนไหวครั้งนี้ ข้อยเห็นดีนำ สะใจแล้วก็เห็นดีนำ ผู้ใดที่มันมาล่วงล้ำอาณาเขตของเฮา ซัดมันให้ตกตั่งแบ่งหงายตึ้งไป อย่าสู่ไปย้านไปกลัวมัน ท่านผู้ชม FC แฟนคลับ หลังจากพวกเจ้าฮู้ว่าครอบครัวศรีวิไลขยับครั้งนี้สะเทือนวงการ แล้ว FC แฟนคลับมีความคิดความเห็นแนวใดต่อเหตุการณ์นี้ หรือต้องการส่งกำลังแฮงใจ ยืนเคียงข้างพ่อครูศรีวิไล ก็ส่งมาได้ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี